ރައްޔިތުން މަޖިލީހަށް ރާއްޖޭގަ ވަންނަން ނުޖެހޭ ވަރަށް ގިނަ ބޭފުޅުން މިއަދު އެބަ ވާދަކުރައްވާ. ކުޅުދުއްފުށީގެ ދެ ދާއިރާއަކަށް ވެސް އެބަ ވާދަކުރައްވާ ކެނޑިޑޭޓެއް. ތިބޭފުޅުންނަށް ނޫސްތައް ބަލާލީމަ އެނގޭނެ، އަދި ކޮވިޑް ތެރޭގަ ދިމާވި ކަންކަން ވެސް އެނގޭނެ. އެއީ ދިވެހި ރައްޔިތުން، ދިވެހި އަންހެން ކުދިން ބޭނުންވާނެ ކަމެއް ނޫން އެފަދަ ބޭފުޅުން ދިވެހި ރާއްޖޭގެ ރައްޔިތުން މަޖިލިސްގެ ރައްޔިތުން ތަމްސީލް ކުރާ ގޮނޑިތަކަށް ހޮވުމަކީ. އެހެން އެކަން ނުކުރުމަށް ހަމަ ހާއްސަކޮށް އަޅުގަނޑު އަދި މި މަގާމުގަ ހުރެ އަޅުގަނޑަށް އެނގޭ ވަރަށް ރަނގަޅަށް އަޅުގަނޑު ބަލާލިން އެކަން ހިނގާފަ އޮތްގޮތް. ކުޅުދުއްފުށީގެ އެ ކެނޑިޑޭޓަކު ވާދަކުރާ ރައްޔިތުން އުޅޭ ހުރިހާ އަންހެން ކަނބަލުން އެކަމާ އިދިކޮޅަށް އިހުތިޖާޖު ކުރަން ޖެހޭ. އެ ދާއިރާގެ ގޮނޑި ވެސް ދިވެހި ސަރުކާރަށް ހޯދާދޭން ޖެހޭ. އެހެންވީމަ ހަމަ އެކަން ފާހަގަކޮށްލާ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ބައެއް ބޭފުޅުން، ބައެއް ސިޔާސީ ލީޑަރުން އެބަ ވިދާޅުވޭ، ދިވެހިރާއްޖޭގެ ޑޮލަރުގެ އަގު ތިރިވަމުން މިދަނީ ނުވަތަ ކާބޯތަކެތީގެ އަގު އިންފްލޭޝަން ހިފެހެއްޓިފަ މިހިރީ ނޫނީ ދަށްވަނީ މީ ސަރުކާރުން ކަމެއް ކޮށްގެނެއް ނޫނޭ. ނޫނޭ. އެއީ ހަމަ ދިވެހި ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާ އެކީގަ ދިވެހި ވިޔަފާރިވެރިންނާ އެކީގަ ކުރެވެމުންދާ ބުރަ މަސައްކަތުގެ ނަތީޖާ. ވަކި މީހަކަށް ނޫނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ނޭނގޭ ކަމަށް ގަބޫލު ކުރުމަކީ ކުށްހީއެއް. އިނގޭތޯ އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ދިވެހިރާއްޖެއަށް ބޭނުންވާ ތަރައްގީ، ދިވެހިރާއްޖޭގެ ހަމަޖެހުމާ މިނިވަންކަން ހިފަހައްޓައިގެން ގެނެވޭނެވަރުގެ ރައީސެއް. އެހެންވެގެން ދިވެހިރާއްޖޭގަ 129,000 މީހުން ޕީޕީއެމް ޕީއެންސީ ކެނޑިޑޭޓް އޭރު މާލޭ ސިޓީގެ މޭޔަރަށް ވޯޓު ދެއްވާ ދިވެހިރާއްޖޭގެ ވަލީއުލް އަމްރުކަމުގެ މަގާމު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ހަވާލުކުރީ. އެހެންވީމަ އެކަން މަތީގަ ދިވެހި ރައްޔިތުން ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫނީ އަނެއްކާވެސް އަޅުގަނޑަށް ފެންނާނީ މިތާގަ ހުންނަ އަނެއް އެމްބެސެޑަރަކު ބުނާހާ ގޮތަކަށް ވެރިކަން ކުރާ ރައީސުލްޖުމްހޫރިއްޔާއެކު މި ގައުމަށް އައިސް، މި ގައުމުގެ މަސްލަހަތު ގެއްލި، އަޅުގަނޑުމެން ބޭނުންވާ ގޮތް ނޫން ގޮތަކަށް މި ގައުމުގެ ކަންކަން ދިޔުން. އެ ފުރުސަތު އެއްގޮތަކަށް ވެސް ނުދެއްވުމަށް ހަމަ އަޅުގަނޑު އިލްތިމާސް ކުރަން.